హలో నమస్కారం అండి, నేను మీ బిఎస్ లక్ష్మిని. ఇవాళ మనము క్రిస్మస్ స్పెషల్ రెస్టారెంట్ స్టైల్ చికెన్ దమ్ బిర్యానీ చేయబోతున్నాము. చూడండి, మా వీడియోని స్కిప్ చేయకుండా మొత్తంగా చూడండి, లైక్ చేయండి, షేర్ చేయండి. అప్పుడే మీరు మాకు సపోర్ట్ చేసినట్టుగా అవుతుంది. నేను ఒక గిన్నె తీసుకున్నాను. ఇందులో 1 kg చికెన్ 2 సార్లు కడిగేసి హాఫ్ అన్ అవర్ ఉప్పు వేసి నానబెట్టి పెట్టుకున్నాను. అది తీసుకున్నాను. ఇందులో ఒక 300 grams పెరుగు, ఇందులో 4 ఆనియన్స్, ఫ్రైడ్ ఆనియన్స్ ఇవి ఫ్రై చేసి పెట్టుకున్నాను, అది కూడా వేసుకుంటున్నాను. ఒక లెమన్ జ్యూస్, ఇందులోనే పావు టీ స్పూన్ పసుపు, 3 స్పూన్ల కారం, ఇందులో 1 స్పూను ధనియాల పొడి, 1/2 స్పూన్ జీలకర్ర పొడి వేసుకుంటున్నాను. అలాగే ఒక 1/2 స్పూను పట్టా పొడి సపరేట్గా వేసుకుంటున్నాను. మళ్ళీ పట్టా కొంచెం ఒక 2 అంగుళాలు, 3 ఇలాచి, 5 లవంగ, 1/2 స్పూను సాజీరా వేసుకుంటున్నాను. 4 స్పూన్ల జింజర్ గార్లిక్ పేస్ట్ వేసుకొని ఇందులోనే ఒక 5 పచ్చిమిరపకాయలు, ఒక చిన్న కట్ట పుదీనా ఆకాకు తీసుకున్నాను, అలా వేసుకున్నాను. కొత్తిమీర కూడా ఒక కట్ట వేసుకున్నాను. ఇదంతా కూడా కొంచెం మంచిగా కలిపేసి పెట్టుకుందాం. ఇప్పుడు ఉప్పు కూడా వేసుకుందాం, ఒక 2 స్పూన్లు వేసుకొని మంచిగా కలిపేసేసి ఒక హాఫ్ అన్ అవర్ పక్కన పెట్టేసుకుందాం. చూడండి, ఈ విధంగా కలిపితే మసాలా అనేది చికెన్కు మంచిగా పడుతుంది. బిర్యానీ కూడా చాలా టేస్టీగా ఉంటుంది. పెరుగు సరిపోలేదని ఇంకా కొంచెం పెరుగు వేసుకుంటున్నాను నేను. కరెక్ట్గా 300 grams పెరుగు పడుతుంది ఇందులో. ఈ విధంగా మంచిగా కలిపేసుకోవాలి. అంతా కలిపేసేసుకొని మూత పెట్టి ఒక హాఫ్ అన్ అవర్ పక్కన పెట్టేసుకుందాం. హాఫ్ అన్ అవర్ అయ్యింది. ఇప్పుడు ఇంకో గిన్నెలో 750 గ్రాముల బాస్మతి బియ్యం తీసి కడిగేసి అందులో 3 ఇలాచి, చెక్క, బిర్యానీ ఆకు, సాజీరా, లవంగాలు, 2 స్పూన్ల ఉప్పు వేసి పక్కన పెట్టేసుకుందాం ఒక హాఫ్ అన్ అవరు. ఇప్పుడు ఇంకొక కడాయిలో నూనె వేసి నూనె బాగా కాగాలి. ఆయిల్ అనేది మంచిగా వేడి అవ్వాలి. బాగా వేడైన ఆయిల్ని మనం కలిపి పెట్టుకున్న చికెన్లో వేసుకొని చూడండి, మంచిగా వేడైంది కదా, ఇలా వేసేసుకొని మళ్ళీ మనం ఒకసారి కలిపేసుకుందాం. ఇలాగైతే చికెన్కి మసాలా అనేది మంచిగా పడుతుంది. చాలా టేస్టీగా కూడా ఉంటుంది, జ్యూసీగా కూడా ఉంటుంది చికెన్. అందువల్ల మనం ఇలా వేడి చేసిన ఆయిలే వేసుకోవాలి. ఒకసారి కలిపేసుకున్నాం కదా, స్టవ్ ఆన్ చేసేసి హైలో పెట్టుకోవాలి. చికెన్లో ఉన్న వాటరు, పెరుగు, లెమన్ ఇవన్నీ వేసాం కదా, కొంచెం వాటర్ వస్తుంది. ఆ వాటర్ అనేది కొంచెం తగ్గాలి. చూడండి, మంచిగా ఉడుకుతుంది కదా, ఇలా ఉడుకుతుంది. ఇప్పుడు మూత పెట్టేసుకుందాం. ఈ విధంగా పెట్టేసుకోవాలి. ఇప్పుడు పక్కన స్టవ్ ఆన్ చేసేసి నానబెట్టిన రైస్ పెట్టుకున్నాం కదా, 40% ఉడకనివ్వాలి. వాటర్ ఎక్కువ వేసుకోవాలి ఇందులో. స్టవ్ ఆన్ చేసేసి మనం పెంక పెట్టేసుకున్నాం కదా, దమ్కి వేద్దాము. పెట్టేసి మసాలా అనేది ఉడికింది కదా, ఉడికిన చికెన్ మళ్ళీ దీనిపైన పెట్టేసుకుంటే పెంక వేడేసరికి మన చికెన్ కూడా మంచిగా ఉడుకుతుంది అన్నమాట. చూడండి, ఉడకడం స్టార్ట్ అయింది కదా. ఇప్పుడు మనము 40% ఉడికింది రైస్. ఆ ఉడికిన రైస్ని జల్లిగంటితో కొంచెం తీసేసి వాటర్ అంతా ఇలా సైడ్లు మొత్తం వేసేసుకోవాలి. ఈ విధంగా వేసేసుకుంటే రైస్కి కూడా ఉప్పు పడుతుంది మంచిగా, చికెన్లో కూడా మసాలా మంచిగా పడుతుంది అన్నమాట. ఇలా పైనంతా వేసేసుకొని ఒక లెమన్ జ్యూస్ వేసుకోవాలి. అలాగే ఫుడ్ కలర్ ఉంటే ఫుడ్ కలర్ మీకు ఇష్టమైతే వేసుకోండి, లేకుంటే వద్దు. మనం మూత పెట్టేసుకుందాం. మూతకు ఒక క్లాత్ అనేది చుట్టేసి అలా పెట్టేసుకుంటే ఆవిరి అనేది బయటికి రాకుండా ఉంటుంది. చూడండి, బిర్యానీ రెడీ అయింది, చక్కగా రెడీ అయిందో. మన సైడ్లో ఒక గంట పెట్టేసుకొని చూస్తే మసాలా అనేది మనకు అంటకుండా ఉంటుంది. అప్పుడు బిర్యానీ రెడీ అయినట్టే. ఇప్పుడు నెయ్యి వేసుకుందాం. ఒక 2-3 స్పూన్లు నెయ్యి వేసుకొని మళ్ళీ ఒక 10 నిమిషాలు మూత పెట్టేసుకుందాం. ఇలా మూత పెట్టేసుకుని నెయ్యి అంతా కరుగుతుంది కదా, అన్నింటికి పడుతుంది. ఇప్పుడు మూత తీసి చూసుకుందాం. యమ్మీ బిర్యానీ చికెన్ దమ్ బిర్యానీ రెడీ. వావ్,
అది చూస్తుంటేనే నోరు ఊరుతుంది. చూడండి ఎంత బాగా రెడీ అయిందో. చాలా చాలా టేస్టీగా ఉంది. మీరు ఒకసారి ట్రై చేసి చూడండి, ఎలా వచ్చిందనేసి మాకు కామెంట్లో పెట్టండి. ఎంత బాగా వచ్చింది కదా. చికెన్ పీస్ కూడా మసాలా పట్టేసి జ్యూసీగా చాలా బాగుంది. తప్పనిసరిగా మీరు రెడీ చేయండి. మరి మళ్ళీ మనము ఒక కొత్త వీడియోలో కలుసుకుందాం. ఓకే, థ్యాంక్స్ ఫర్ వాచింగ్. థ్యాంక్ యూ.